아, 정아, 정아. 네, 안녕하세요. 오늘, 킬까 말까 엄청 고민했어요. 하루비, 제가 마지막 배그하다 볼 거 없나 하면서 내리다 왔어요? 아, 진짜? 잘했어요. 근데 어떡하나? 오늘 첫 방송 보셨는데 목소리가 이래가지고 어떡해? 16살? 아니, 16살이 발로란트 잘해요? 이모는 아파도 방송하네요. 그 약속을 한 걸 지키려고 왔습니다. 아파가지고 병원 못 갔어요. 모배 대회 나갔다 왔어요? 대박. 잠깐만요. 물 좀 마실게요. 다들 쿨하게 너무 쿨하게 보내주는 거 아님? 그니까? 아니요. 이모 아프지 마세요. 저 잡니다. 그래, 잘 가라. 내일 학교 잘 가고. 오케이, 청바. 컨디션이 안 좋은 상태로 내가 뭔가 컨텐츠를 하면 아 내일까지는 쉬어야 되지 않을까 싶긴 합니다. 그래서 고민하다 켰는데 제가 지난번에 그 페글린 할 땐가? 무슨 유치원? 컨디션 난조로 내일까지는 쉬는 걸로 하고 오늘은 이만 인사드리도록 하겠습니다.